ทักทายจ้ะพี่น้อง ทักทายเบิดสู่ผู้สู่คน สิให้เบิ่งอันนี้ สิให้เบิ่งอันนี้เด้อ เบิ่งอีหยังล่ะว่าติ หมู่เจ้าจำต้นงิ้วต้นนั้นได้บ่ ที่ข้อยถ่ายหมู่เจ้าเบิ่งดูๆ น่ะแหม ที่นกมันมากินหลายๆ น่ะ มากินนำหวานแหม ข้อยไปธุระมามื้อวานนี้กลับมา อู้ย เบิ่ง เบิ่ง พาม หายไปแล้ว ต้นงิ้วหายไปแล้ว ข้อยละเหลือโตนนกพี่น้องเอ้ย เบิ่งเทิงนกเอี้ยงนกหยังเพิ่นมาบิน เพิ่นเคยมากินน้ำหวานยามมื้อเช้าจั่งซี้นะ เพิ่นละมาบินหา บัดนี้เพิ่นบ่เห็นต้นงิ้ว บัดนี้ หายไปแล้ว บ่แม่นต้นงิ้วข้อยเด้อพี่น้อง ต้นงิ้วเขาเจ้า มันอยู่ใกล้บ้านข้อย สงสัยเพิ่นมาตัดออกมั้ง เพราะว่าต้นนั้น ต้นเพิ่นสูงคักหั้นนะ ฮะ เบิ่งนกเอี้ยงบินแซวๆ อยู่ บินหาต้นงิ้วยังวะ แต่เก่าข้อยเคยถ่ายให้หมู่เจ้า หมู่เจ้าคือสิเห็นอยู่ดอก ถ่ายไปสองคลิป สามคลิปนี่ล่ะ นกเอี้ยงบินไปบินมาอยู่ยังวะ แต่จิโตนเพิ่น บักงิ้วก็กำลังเป็นหน่วยเด้ กำลังเป็นหน่วยน้อยๆ โอ้ย ว่าสิลอยบินไปกินกับเมี่ยงข่าอยู่ บ่ได้กินซ้ำละบัดนี้ นั่นล่ะจ้ะ แต่เก่าต้นเพิ่นสิอยู่หว่างนี้ สันนิษฐาน ข้อยบ่ทันถามเขาเจ้าดอก ข้อยสันนิษฐาน คิดว่าเพิ่นย้านมันหัก หักข้ามกำแพงมาใส่เฮือนข้อย เพราะว่ามันอยู่ใกล้นะ มันอยู่ติดกำแพงตรงนี้เนาะ ต้นมันเทิงสูงเทิงใหญ่ แล้วอีกอย่างหนึ่งไม้งิ้วมันเป็นไม้เนื้อพลอย บ่แม่นไม้เนื้อแน่น บ่แม่นไม้เนื้อเหนียวจั่งซี้นะ แล้วมื้อวานมื้อก่อนนี่ก็ลมแฮงนำ เจ้าของเพิ่นก็เลยสิตัดออก เพิ่นย้านมันเอนล้มมาทางเฮือนข้อย เนี่ย อยู่หลังบ้าน ก็เลยเป็นสีหกๆ แหน่จักหน่อย นี่ แต่เก่าต้นอยู่นี่ล่ะ โอ้ย นกเอี้ยงบินแซวๆ อยู่ มาหากินน้ำหวานบ่ได้กินจ้อย บินมาแล้วก็บินไป บินมาแล้วก็บินไป หลายหมู่แล้วยังวะ